ห้า 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรมในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาสาธุชนคนดีทุกคนทุกท่าน ได้มีโอกาสเปิดวิทยุฮับฟังรายก๋านเสียงธรรมะก่อนหลับต๋า ประจ๋ำทุกๆ คืนของแต่ละวัน วันเสาร์ วันติ๊ด วันจันทร์ วันก๋าน วันปุธ แล้วก็วันผัด ตี้เฮาได้ฟังกั๋นบ่อยๆ บางทีบางครั้งเฮาบ่ได้ฟัง ก็อาจจะขาดอะหยังไปสักอย่างนึ่ง ฉะนั้นรายก๋านเสียงธรรมก่อนหลับต๋า เป๋นโอกาสเป๋นจังหวะตี้เฮาได้มีโอกาสเปิดวิทยุฟังซึ่งกั๋นและกั๋น ฟังแล้วอย่าฟังดาย ฟังแล้วนำไปเป๋นข้อพินิจพิจารณา ปรับใจ๊เดินทางชีวิต ตี้เฮาต้านตังหลายได้เข้าใก้ชิดพุทธศาสนา เฮาได้กราบพระพุทธผู้สูงล้ำ เฮาได้กราบพระธรรมผู้สูงเลิศ เฮาได้กราบพระอริยสงฆ์ผู้ประเสริฐ ร่วมก่อเกิดเป๋นพระรัตนตรัย กราบพระพุทธผู้สอนสั่ง ด้วยความหวังอย่างตั้งใจ๋ กราบพระธรรมซึ่งนำชัย ด้วยดวงใจ๋ใสๆ ศรัทธา กราบพระสงฆ์ผู้ทรงศาสตร์ ด้วยมุ่งมาดปรารถนา กราบไตรรัตน์ฉัตรโลกา น้อมปู๋จาจ๋นชีพวาย อันนี้ต้านผู้ฮู้ก๊อนไกด์เอาไว้ หื้อเฮาต้านตังหลายนำไปพินิจพิจารณาเดินทางชีวิต โดยมีหลักยึดหลักประพฤติกั๋นเป๋นลำดับอยู่แล้ว 84,000 พระธรรมขันธ์ เฮาก็สามารถรังสรรค์หื้อเอามาเป๋นคติเตือนใจ๋ อุทาหรณ์เตือนใจ๋ ถ้าอันใดทำแล้วบ่เดือดร้อนเฮา เฮาก็ทำ อันใดทำแล้วเป๋นตี้เดือดเนื้อฮ้อนใจ๋ เฮาก็บ่ทำ ฉะนั้นนึกเสมอว่าทุกสิ่งทุกอย่างตี้ทำไป ก็ทำด้วยความสบายใจ๋ บ่เดือดเนื้อฮ้อนใจ๋ บ่เป๋นตี้ลำบากตี้คนตี้ได้ทำกั๋น ฉะนั้นเมื่อพร้อมกั๋นแล้วจะได้นำปาญาติโยม กราบพระไหว้พระเป๋นลำดับไปก่อนเนาะ กราบหนึ่ง กราบสอง กราบสาม กราบสี่ กราบห้า อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตุคุณัง อะหัง วันตามิ กราบ คุณูปการี วันตามิ กราบ กราบพระพุทธ พระธรรม พระสงฆ์ ป้อแม่ และครูบาอาจ๋ารย์เรียบร้อย ต่อไปก็ตั้งอกตั้งใจ๋โยขันแก้วห้าโกฏากเน่อ ซึ่งเป๋นธรรมเนียมประเพณีของจาวพุทธปื๊นบ้านล้านนา เมื่อตะกี้ก็จัดรายก๋านแถมสถานีนึ่ง ก็ได้อู้เอิ้นเจริญปอนไปแล้ว อันนี้เป๋นสถานีตี้สอง แถมหลายท่านตี้ได้เปิดวิทยุฟังจากคลื่นนี้ ฟังแล้วก็นำไปเป๋นข้อพินิจพิจารณา ปรับใจ๊เดินทางชีวิตบ่ผิดบ่เพี้ยนเนาะ สาธุ สาธุ โอกาสะ ภันเต ข้าแด่พระปัญจรัตนาผันแผ้วพระแก้วเจ้า ตังห้าประก๋าน ตนทรงอนันตาธิคุณญาณหาตี้สุดบ่ได้ เป๋นตี้ไหว้และสักการะปู๋จา อันมีองค์พระสัตถาสัพพัญญู พระพุทธเจ้าเป๋นต้นเป๋นประธาน พระธรรมเจ้า พระสังฆเจ้า ป้อแม่และครูบาอาจ๋ารย์ ไม้สะหลีมหาจินธาตุเจ้าเจดีย์ ไม้สะหลีมหาโพธิรุกขา พระมหาอุปคุตเถระเจ้า อาจารย์ ในวันนี้ก็หากเป๋นวันดี ดิถีอันวิเศษ เหตุว่าเป๋นเดือน 5 เหนือแฮม 14 ค่ำ เพราะว่าเป๋นเดือน 5 เหนือดับ หนเป๋นวันอาทิตย์ตี้ 19 เดือนกุมภาพันธ์ 2566 หมายมีสมณะศรัทธาพระมหาประสิทธิ์ธรรมาภินันโท วัดจังกำเวียงเวฬุคาม ป่าซางหริภุญชัยแก้วกว้าง เป๋นต้นเป๋นประธาน บ่ได้เป๋นเก๊านำหมู่ศรัทธาอุปาสกะอุปาสิกาผู้ฟังรายก๋าน เสียงธรรมก่อนหลับต๋า วิทยุเพื่อการศึกษาพระพุทธศาสนา และวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ นครพิงค์แก้วกว้าง อันหมายมีต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เจ้าอารามาธิปติ อธิการสมภารวัดฝายหิน และต้านผู้มีส่วนในก๋านกระจายเสียงเผยแผ่น้ำธรรมกำสอน เพื่อเป๋นประโยชน์แก่คนตังหลาย ปากั๋นขงขวายตกแต่งพร้อมน้อมนำมายังข้าวตอกดอกไม้ บัดนี้ยอมือ 10 นิ้วนบน้อมไหว้ ปู๋จายังคุณพระพุทธ พระธรรม พระสงฆ์ ส่วนเบื้องต้นหนที ปู๋จายังพระพุทธเจ้า ทุติยะทวนสอง ปู๋จายังพระธรรมเจ้า และพระนวโร อุตตรจำธรรม 90 ประก๋าน 10 กระทั่งพระริยันเลิศแล้ว อันเป๋นดวงประทีปแก้วส่องหนตาง ตติยวานทวนสาม งามบ่เศร้า ปู๋จายังอริยสังฆเจ้า ต๋นตี้เฮาต้านตังหลายได้ไหว้ได้สาได้สักการะปู๋จา ส่วนตี้สี่ งามล้นตี้บ่อาจจากสังขยา ปู๋จายังสมถกรรมฐาน วิปัสสนาธรรมกรรมฐาน ถลาบต่อเต้าเถิง อาจ๋ารย์ปัจจุบันนี้ไส้ ส่วนปัญจมวาน ปู๋จายังคุณป้อคุณแม่ ปู่ย่าต๋ายาย คุณผู้มีอุปการะคุณตังหลาย ครูบาอาจ๋ารย์เจ้า ครูเก๊า ครูป๋าย ครูต๋าย ครูยัง อาจาริยะ อาจาริยังเจ้าตังหลาย ผู้ได้ยังสอนยังโลกิยะ โลกุตตระ อักขระ พยัญชนะ คาถาเจ้าตังหลาย สั่งสอนยังสมถกรรมฐาน วิปัสสนาธรรมกรรมฐาน ตราบต่อเต้าเถิงอาจ๋ารย์ปัจจุบันนี้ไส้ ผู้ข้าตังหลายยอมือ 10 นิ้วนบน้อมไหว้ แม้นว่าข้าพเจ้าตังหลายได้ปมาทะอิริยาบถะตังสี่ นั่งนอนยืนเตียว ฮู้แจ้งตี้ใดกระตำก็ดี บ่ฮู้แจ้งตี้ใดกระตำดังอั้นก็ดี สัญจิจะได้ตั้งใจ๋ก็ดี อสัญจิจะบ่ได้ตั้งใจ๋ก็ดี ก็กั๋วเป๋นโต้ษน้อยโต้ษใหญ่ในพระแก้วเจ้าตังห้า จุ่งโผดคุณนา มีธรรมะเมตต๋า ไหว้หน้าเป๋นปฏิฆะหะ ฮับเอายังเครื่องปะรมามิสปู๋จาแห่งผู้ข้าตังหลาย หื้อกลายเป๋นนัตถิวิปาโก อโหสิกรรม จะได้เป๋นนิวรธรรมกรรมอันแก่นกล้า อันจักหามหนตางไปสู่จั๊นฟ้าและเนรปานเสียแก่ผู้ข้า จุคนจุท่าน จุใหญ่น้อยจายญิงนั้น จุ่งจักมีเตี้ยงแต๊ดีหลีแด่เต๊อะ อัจจโย โน ภันเต อัจจกรรมายะถา ปะเร ยะถา มูฬเห ยะถา อกุสเล เย มะยัง พุทธะ ธัมมะ สังฆะ กัมมัฏฐานัง กัมมัฏฐานะทายกา จริยสังคเตสุ ปัญจรัตเนสุ อตีเต วา ปัจจุปปันเน วา อวิวายะทิ วา ระโห วา กาเยนะ วา วาจายะ วา มะนะสา วา ปะมะตัง วา การะวัง วา กาสิมหา ทิสวา ยะถาธัมมัง ปะฏิกะโรมะ เตสัง โน ภันเต พุทธาธิรัตนะปัญจะกัง อนุกัมปัง อุปาทายะ อัจจยัง อัจจยะโต ปะฏิคันหาตุ ขะมันตุ อายะติง สังวะริสสามะ นะปุเนวัง ปะฏิกะริสสามะ นิจจัง วะตะ นิพพานัง สุขัง วะตะ นิพพานัง สารัง วะตะ นิพพานัง นิพพานัง ปะระมัง สุขัง ปัดเคราะห์เลาะนามหื้อต้านตังหลายเน่อ หื้อมันดับม้วยมิ่งกลาไกลไปกับเดือนห้าดับนี่เนาะ โสสวัสดี เคราะห์ราวีก๋ำเนิด เคราะห์เกิดไหนอัน เคราะห์เมื่อคืนบ่หัน เคราะห์เมื่อวันบ่ฮู้ เคราะห์เก่าเกือต่างๆ นานา อันเข้ามาในอัฏฐทิศาตังแปด หื้อสูแควดได้หันออกไป สรรพเคราะห์จังไร อันมาแต่เก๊า เคราะห์ร้ายเล่าตังควง เคราะห์ร้ายลวงเร่งเร้า หื้อสูย้ายออกไปปัน สรรพเคราะห์ตังใต้อย่าได้มาเฟือ เคราะห์ตังเหนืออย่าได้มาป้อ เคราะห์วันตกวันออกอย่าได้มาปอง ลัคนาจะต๋าจั๊นต้นจั๊นก๋างจั๊นปาย ก๋ายเป๋นนัตถิวิปาโก อโหสิกรรม 60 ปี๋ อย่าได้มาเฝ้า 9,000 ปี๋ อย่าได้มาก๋าย 17 เคราะห์ตังหลาย หื้อระงับกับหายไปโดยอำนาจแห่งพระพุทธเจ้า 56 ธรรมเจ้า 38 คุณป้อ 21 คุณแม่ 12 คุณพระสังฆเจ้า 14 คุณอาจ๋ารย์ 10 จงเป๋นฉัตรแก้วพิดานคำคลี่ มุงบังกวัดไกวกวัดแกว่ง เอาเคราะห์ปี๋เคราะห์เดือนเคราะห์วันเคราะห์ยาม หื้อพิราศกาดกาก๋ายเป๋นโจคปี๋ โจคเดือน โจควัน โจคยาม อายุปี๋ อายุเดือน อายุวัน อายุยามไปไจ้ๆ นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี โอมเห ติทะปะทะ กะติตะติ เหเห วะเว วะวิ รุยะกะ รุกายะ ติรุวิ ติรุวิ วะเต วะเต โอมกะกะ กะนุ นะนะ นินิ นุนุ นินิ นะนะ ทุพะ ทุพะ พะพะ โอมเห เตวะเตนิ รุตะพา รุภิสา ตะรุนิวา จะโรเท ปะกะ ปะกา มุเหเห อวะนะนะ เหมะกุมภะ โอมสวาหาย แก้เหตุร้ายนานา สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอันตรายา มหาชะเย มหาลาภัง อายุ วัณณัง สุขัง ภวันตุ เม สิโร เม พุทธะเตวัญจะ นราเตปิยัง มะมะ จะยะตุ ภวัง จะยะสุภะมังคะลัง จะยะโสตถี ภวันตุ โว เอาละ ญาติโยมสาธุชนตังหลาย ต่อไปก็สมาทานศีลห้าเนาะ นะโมตัสสะ ภะคะวะโต ว่าพร้อมกั๋นเลยเน่อ อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง ปาณาติปาตา เวระมะณี สิกขาปะทัง สะมา ทิยามิ อะทินนาทานา เวระมะณี สิกขาปะทัง สะมาทิยามิ กาเมสุมิจฉาจารา เวระมะณี สิกขาปะทัง สะมาทิยามิ มุสาวาทา เวระมะณี สิกขาปะทัง สะมาทิยามิ สุรา เมระยะมัชฌะปะมาทัฏฐานา เวระมะณี สิกขาปะทัง สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ อิมานิปัญจะสิกขาปะทานิ สะมาทิยามิ ท่านสาธุชน ท่านผู้ฟังตังหลาย ธรรมะทุกสิ่งล้วนมีมูล ฉันทะเหตุเกื้อกูลเริ่มต้น ใครหวังรุ่งไพบูลย์สูงเด่น ฉันทะหมั่นฝึกค้นเร่งสร้างมีไว้ในใจ หมากฮอตเดินยังต้องคิด หมากชีวิตไม่คิดจะเดินได้อย่างไร ทะเลย่อมมีคลื่น ชีวิตจะราบรื่นเพราะมีการศึกษา เพราะฉะนั้นวัดจะดีมีหลักฐานเพราะโยมช่วยสร้าง วัดจะร้างทรุดโทรมเพราะโยมหน่ายหนี วัดจะมั่งคงเจริญรุ่งเพราะโยมอุปถัมภ์ วัดจะเจริญก้าวหน้าสถาพร เพราะโยมช่วยสนับสนุนจุนเจือ มีทรัพย์ไว้อวยชัยยามป่วยไข้ มีมิตรไว้ช่วยเหลือยามขัดสน มีสายโลหิตไว้ลูกหลานประคับประคองบำรุงตัวตน มีบุญกุศลไว้ขจัดนรกภัย เนี่ย ญาติโยมสาธุชนตังหลาย ท่านผู้รู้กล่าวไว้ก็ก้อนใก้เอามาสาธก บัดนี้จะแสดงพระธรรมเตสนา เป๋นสรณะ เป๋นอุทาหรณ์เตือนใจ๋ว่า ต๋ายบ่เน่า เน่าบ่ต๋าย ท่านตังหลายก็ตั้งใจ๋ฟังเน่อ แบบปื้นบ้านล้านนา นิพพานัง เยนะ กะรัง ลัมมัง กะรัง ไสยโย บัณฑิโต มัคคัง อุททิสิตุง ธัมมมุตตะมัง ปัจจัง อาราธนัง กะโรมา นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัปปะมาโท มะปะมาตัง ปะตัง ปะมาโท มะจุโน ปะตัง อัปปะมัตตานะ มิยันติ เย ปะมัตตา ยะถามัตตาตีติ สาธะโว ดูราโสจุจนะ สะปุริสะตังหลาย จุใหญ่น้อยจายญิง มีใจ๋ใฝ่เจยบาน สละก๋านมวลหมู่ตี้ค้างคาอยู่เกหา สวะวางลาเป๋นหว่าง ละเว้นห่างเป๋นตี้ นำต๋นหนีกล้าพราก ออกจากหอเฮือนแห่งต๋น ย่อมต๋ามคนหนุ่มเฒ่ามานั่งเฝ้าฟังธรรม รายก๋านเสียงธรรมก่อนหลับต๋า วิทยุเพื่อก๋านศึกษาพระพุทธศาสนา และวัฒนธรรม วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ หมายมีต้านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ เป๋นต้นเป๋นประธาน บ่ได้เป๋นเก๊าหื้อหมู่เฮาตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋า ดำเนินรายก๋านโดยอาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท วัดจ๊างก๊ำ เวียงเวฬุคาม ป่าซาง หริภุญชัย แก้วกว้าง เบอร์โทรศัพท์ 061547 0615476539 ตี้ต้านตังหลายติดต๋ามฟังจุวันวัน จุค่ำค่ำ จุบ่ายจุแลง ตังสถานีวิทยุแห่งนี้ เพื่อเป๋นคติสอนใจ๋ ศรัทธาสัพพัญญู ต๋นเป๋นครูแก่โลก ดับตุ๊กข์โศกเคืองกา ได้เตสนา บอกไว้เมื่อ 2565 ปี๋ผ่านไปแล้ว หมู่เฮาตังหลาย จุน้อยใหญ่จายญิง หื้อหมั่นคะนิงค่ำเจ๊า ฮู้เรื่องเก๊าสัญญา ว่าความบ่ราสาประมาท สติบ่ขาดเสียต๋น บ่เมาวนหลิ่งโลกึ๊ดขวาด ฮู้ต๋ามธรรมต๋ามนาง เป๋นตางนำไปฮอดเวียงแก้วยอดเนรปาน สุขสำราญค่ำเจ๊า บ่แก่เฒ่าจะลา ส่วนความราสาประมาท บ่กึ๊ดขวาดต๋ามธรรม เป๋นตางนำส่งยู้หื้อมูบมู้วำวาย คนญิงจายน้อยใหญ่ มีสติไว้คืนวัน ต้านใค่ปันกล่าวอ้าง ว่าบ่ม้วยม้างมรณา ส่วนคนราสาประมาท แม้นบ่ก้อยกาดวำวาย นักปราชญ์มากมายกล่าวจี้ ว่าดังคนต๋ายลี้ดีหลี คนโลกีโลกไต บ่ว่าน้อยใหญ่จายญิง ฮู้คะนิงจั้นส่อง ตวยต๋ามจ้องกองธรรม เว้นจากกรรมบาปกล้า อันหยาบจ๊าทารุณ จักเป๋นปาต๋นไปไหม้ ในห้องไตอบาย บ่กึ๊ดฆ่าสัตว์หลายน้อยใหญ่ บ่กึ๊ดใคว่ถลิปอง ลักเข้าของคนอื่น อันใดบ่ยื่นเป๋นต๋น บ่เมาวนหลิ่งโล ลักเล่นจู้เสียศีล บ่เอาจินกวาดฮู้ ไขกล่าวอู้กำดี สัจจะมีมั่นเตี้ยง บ่บิดเบี่ยงไกลกรา บ่ไขจ๋าสนส่อ เอาเป๋นกำต่อไปมา บ่ไขจ๋าหยาบจ๊า จ่มแจ้งด่าคนใดเล่านา จาขวัญบอกจ๋าไขกำเล่น อันบ่เข้าเส้นกองธรรม คือบ่เป๋นกำสูญเปล่า บ่มีประโยชน์เล่าใดๆ บ่มีใจ๋มักบาป โลภขนาบอำเอา ยังเข้าของน้อยใหญ่เอามาไว้เกหา มีเมตตาพายแผ่ บ่ผูกเวรแก่คนใด คะนิงในจั้นส่อง ตวยต๋ามจ้องกองธรรม คนกระตำดังนี้ พระกล่าวจี้ไขจ๋า ว่าบ่ราสาประมาท ตุมนักปราชญ์ยอกูล จักเป๋นบุญส่งยู้ หื้อได้อยู่เจยบาน แถมประก๋านนึ่งใส่ พระตี้ไว้สอนไข ว่าหื้อฮักษาใจ๋ตั๋วเก่า บ่หื้อหม่นเมา บ่หื้อหม่นเศร้าหมองขี บ่คือบ่ยินดีกั้งไก้ ตกอยู่ใต้กามตัณหา พิจารณาหันโต้ษ บ่คิ้วโขดเคืองขี สติมีจั้นส่อง หื้อแม่นจ้องต๋ามธรรม บ่หลงลำหลิ่งลัว บ่หลงถลำหลิ่งลัว กำมายิง กำมาต๋ามกำอู้ญิงจาย คนหลงหลายต้านกล่าว อย่าฟั่งฟ้าวตวยกำ รีบฮู้รีบนำมาตน พากเว้นเสียจากตางวาย สติหมายฮู้ฮอด บ่ใบ้บอดเมาวน บ่เอาตนต๋าม บ่เอาตวยต๋ามคนใหญ่น้อย บ่ฮู้ไขว้กองธรรม เข้าดงดำเถื่อนทอง ฮู้จั้นส่องอนตราย ยามผันผายตางก๋าย ฮู้กึ๊ดตางฮ้ายและดี ไปหน้าตี้แม่น้ำใหญ่ บ่ได้วางใจ๋ ก็บ่วางใจ๋ ไปตางไก๋และไกล คะนิงไขว้ หันภัยน้อยใหญ่ บ่วางใจ๋ประมาท สติบ่ขาดเสียต๋น กรรมทะลนหึกหยาบ อันเป๋นบาปกาลี เอาต๋นหนีหลีกเว้น ตวยต๋ามเส้นกองธรรม หมั่นกระทำเมียดไว้ ยังบุญน้อยใหญ่นานา จื้อว่าบ่ลาสาประมาท สติบ่ขาดเสียต๋น พระทศพลตี้ไว ได้กล่าวไว้เป๋นทรา ว่าความบ่ประมาทนี้นาเป๋นเก๊า หื้อหนุ่มเฒ่าญิงจาย ได้ผันผายไปฮอดเวียงแก้วยอดเนรปาน คนจักหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย คืนผ้าครัวใบแผ่นผ้า คนแก่ คนนะแก่คนก๋ำพร้าเครื่องขี แก่เจียงจี้เจ้าเจ้า หรือมานั่งเฝ้าฟังธรรม ฟังแล้วจ๋ำแจ้งถี่ถนัดถนี่สอนใจ๋ มีศีลใสสะอาดบ่เว้นขาดภาวนา ย้อนบ่ลาสาแต๊เล่า คือบ่ประมาทเป๋นเก๊านำตาง จึงสวะวางตางบาป รีบเข้าหาบตางบุญ กระตำหนุนบ่ขาด บ่ประมาทลาสา ความบ่ประมาทนี้นาเป๋นเก๊า ปาคนเข้าเนรปาน ดั่งพระจินมารยอดซอย ได้กล่าวถ้อยเตสนาว่า อัปปมาโต อัปปมาตัง ปะตัง ดั่งนี้ ว่าความบ่ประมาทนี้ไส้ เป๋นตางไต่ผันผาย ยินญิงจายไปฮอดเวียงแก้วยอดเนรปาน ส่วนคนบ่ประมาทนั้น เป๋นยอดเนรปาน แลนา ส่วนความประมาทนั้นเล่า ย่อมเป๋นเก๊าตางวาย คือเป๋นตางต๋ายความนา ตุ๊กข์โศกาหมองขีจุมคนมีมวลหมู่ อันค้างอยู่ในโลกา กั๋นลาสาประมาทสติขาดกับต๋น ย่อมเร่รนต่ำก้อย ตุ๊กข์จ้องฮอยตวยมา พ่องก่อมรณาความนา อยู่ก๋างป่าดงรี ย้อนเสือหมีตั๋วหยาบมากั้นคาบเอาไป พ่องก็เอาปืนไฟไปป่า เปื้อสอดล่าแสวงหา ยังสัตว์นานาน้อยใหญ่ ปืนลั่นใส่ตั๋วต๋าย พ่องก็ควงควายตัดไม้ ไม้ก้นใส่ดับขัน พ่องก็คืนผาจั๋นหลิ่งจวย ตกมา มอดม้วยเป๋นผี พ่องแอ่วหน้าตี้แม่น้ำใหญ่ เปื้อเซาะไซ้ปูป๋า สายน้ำปาถีบตอง จ๋มลงต๊องวังธาร ดับเสี้ยงสังขารม้วยมอด บ่ได้ฮอดคืนมา พ่องก็มรณาม้วยม้าง ต๋ามข่วงกวางตางเตียว บ่แลเหลียวไก๋กา รถน้อยใหญ่มาจน พ่องก็อยู่เฮือนต๋นตั๋วเก่า ไฟไหม้เอาสับปันหนี บ่ตันกั้งใก้ ไฟเอาไหม้และเลยต๋าย โศกตุ๊กข์หลายใหญ่น้อย ติดจ้องฮอยตวยมา ย้อนลาสาประมาทสติขาดเสียต๋น พ่องเมาวนมืดบอด บ่กึ๊ดฮอดกองธรรม กระตำก๋รรมบาปกล้า อันถ่อยจ๊าทาลน ก๋านตางบุญน้อยใหญ่ บ่กึ๊ดใฝ่ถามหา ย้อนลาสาประมาท บ่กึ๊ดควาดวันต๋าย เต้าคะนิงหมายกึ๊ดเล่า ว่าเถิงยามเฒ่าจะลาก้อย ปู่จากมเก่าไหว้พระเจ้าฟังธรรม มีเงินคำอ่านหมื่นก้อย ยอยื่นเกณฑ์ถวาย ศีลจังคารห้าแปด กึ๊ดขดแขวดฮักษา ก๋านภาวนานั้นเล่า ขอไว้ยามเฒ่ารวยแรง กึ๊ดแสวงก่อสร้างยังบุญกว้างปายลูน ลวดบ่สร้างบุญสักหยาด ย้อนประมาทวางใจ๋ กั๋นต๋ายไปยามหนุ่ม สีหน้าจุ้มมีวัน บุญบ่ตันได้สร้าง ยามม้วยม้างมรณา บาปย่อมปาเมื่อเกิด ในก๋ำเนิดอบาย เป๋นตุ๊กข์หลายไหม้เดือด บ่ฮู้เหือดคืนวัน พระจอมธรรมยอดซอย จึงกล่าวถ้อยเตสนาว่า ปะมาโต มะจุโน ปะตัง ดังนี้ว่า ความราสาผมาทบ่กึ๊ดขวาดคะนิงเหลียว เป๋นตางเตียวไปสู่ตี้มูบมูวำวาย โศกตุ๊กข์หลายใหญ่น้อย ติดจ้องฮอยตวยมา ย้อนความราสานั้นเล่า ยามเป๋นเก๊าปามี หากเป๋นเก๊าปามี คนกาลีใบบอด บ่แจ้งสอดหันหน เต้าเมาวนบ่ขาด คือบ่ประมาทตึงวัน ส่วนนักปราชญ์จันแจ้งถี่ บ่มีตี้สงสัยว่าความบ่ประมาทนั้นนากุณใหญ่ ย่อมฮักษาไว้กับต๋น เป๋นดังคนหนุ่มเฒ่า อันอยู่เฝ้าฮักษายังของนานาก้าใหญ่ บ่หื้อได้หายหนีนั้นแลนา คนบ่ประมาทสติบ่ขาดเสียต๋น บ่เมาวนบอดใบ้ ปฏิบัติไต่ต๋ามธรรม เว้นจากกรรมบาปกล้า อันด้อยจ๊าทารุณ ประโยชน์ต๋นน้อยใหญ่บ่หื้อได้เสียหาย ประโยชน์หลายนาหมู่ ฮับขาม ฮับขามสู้อาสาเจ้าของนา เข้าของหนาป้าป้อ เจ้าจกสร้างก่อต๋ามมี ก๋ำลังดียิ่งล้ำ เอากำ เอาอากำถัง กำเอากำถัง กำมาต๋ามร้าย กำมา ก๋ำลังบ่หลาย หิวหอดเจ้าตั๋วจบจอด มีผญา จ้วยไขจ๋ากล่าวอู้ หื้อเฮาฮู้กองดี ศรัทธามีใจ๋ มีใจ๋จื้น สละยื่นยอเวรเกณฑ์ตาน แก่สมณาจ๋ารย์เจ้า เจ้าแก่คนหนุ่มเฒ่าอนาถา มีเมตต๋าแผ่กว้าง บ่ใฝ่อ้างเบียนขวี หื้อราวีคำหลาบข่มขนาบทารุณ กระตำคุณมากเต้าแก่คนหนุ่มเฒ่าญิงจาย หมั่นขวนขวายก่อสร้าง ยังประโยชน์กว้างกว้างนำหนา คนนานาได้ฮู้ ย่อมจื้นสู่ยินดี ปิยามีอ่วงคองดั่งปี้น้องวงศ์วาน สาธุก๋านเล่าเซ้าลือตั๋วดาวแดนไก๋ ยามกราไกรเตียวต้องออกจากห้องเฮือนต๋น จุมหมู่คนถ้วนหน้าย่อมอยู่ท่ากองหัน ใค่พันภายเข้าใก้ ใค่กราบไหว้ปู๋จา ยามมรณากระพากต๋ายละจากโลกี แม่นเมินนาดีหลายปี๋ ขวบเข้าคนหนุ่มเฒ่าจายญิง ยังคะนิงกึ๊ดฮอด ฮู้แจ้งจอดหัน คุณอันได้หนุนก่อไว้ หื้อเขาได้เล็งหัน ต่างปากั๋นกล่าวอ้างเป๋นตั๋วอย่างตางดี ไขว่าตี้กล่าวอู้ หื้อลูกหลานฮู้จ๋ำหมาย แม่นตั๋วต๋ายกระพาก ความดีหากยังมี คนโลกีน้อยใหญ่ยังกึ๊ดใค่คะนิงหา คนบ่ราสาผมาท แม่นจีวิตขาดวำวาย จื้อว่าต๋ายบ่เน่า ย้อนตั๋วเก่ามีคุณได้ก้ำหนุน ก่อสร้างยังอยู่ข้างโลกา แม่นเมินหนานำมานำบ่น้อย นับอ่านร้อยปันปี๋ คุณความดีสร้างไว้บ่หอนได้หายหน จุมหมู่คนใหญ่น้อยยังกล่าวถ้อยยอคุณแลนา นักปราชญ์เก่า นักปราชญ์หลายก่อนเก๊าว่ามีพระพุทธเจ้ายอดสัพพัญญู ต๋นเป๋นบรมครูแก่โลกดับตุ๊กข์โศกภัยมาร เป๋นประธานตั้งเก๊าเงาตำตังเจ้าอรหันตา ดับขันธาเมียงเสี้ยงขอด จบแจ้งจอดทรงญาณ เหิงเมินนานจุผู้ดั่งเฮาได้ฮู้ฟังมา ย้อนบ่ราสาผมาทหลายแสนจาติดีหลี สร้างปารมีน้อยใหญ่หอมยับไว้นำหนา จึงได้เป๋นพระพุทธาปิ่นเกล้า เป๋นสาวกะเจ้าทรงญาณ ชนะมารบ่เสด ดับกิเลสหมดใสซ้อยร้อย เมื่อแม้นนิพพานไปเมินมาก 2,000 ปี๋หากเป๋นปี๋ปะ 2,000 ปี๋ปาย 2565 ผ่านไปแล้ว เฮาตังหลายน้อยใหญ่ยังขาบไหว้ตึงวัน นักปราชญ์หันดั่งนี้ จึงกล่าวจี้เป๋นหมายว่าคนดีต๋ายบ่เน่าแลนา เหตุคุณมากเต้ายังมี มีหื้อโลกโลกีมวลหมู่ได้ร่ำฮู้เล็งหันนั้นแลนา ส่วนคนละราสาผมาท บ่กึ๊ดขวาดหันภัย บ่ใส่ใจ๋กึ๊ดฮอด ว่าจักยกยอดเตตาน ศีลเจียงคานห้าแปด บ่กดแควดกับตั๋ว เต้าเมามัวต่ำค่ำเจ๊า เยียะ ก๋รรมบาปเศร้าจังไร พ่องปุ้นในจาติก่อนบ่ได้ล่วยไล่ตอนตวยมา ได้เป๋นเสนาอามาตย์ยศศักดิ์อาจนำหนา มีเงินคำบ่ไร้ค่า จ้วยใจ๊ญิงจายเต้าตันละ เต้าตันหาหลายโลภใหญ่ บ่ตวยไต่ต๋ามก้องถลิปองคำหลาบ ข่มขนาบราวีเบียดเบียนควีไพร่ไต หื้อฮ้อนไหม้เคืองกา ปายลูนมาเมื่อซ้อยยศศักดิ์ถอยหายโหน เอาต้านเอาต๋นใส่คอกหรือไล่ออกขับหนี เป๋นตุ๊กขีไหม้เดือดบ่ฮู้เหือด มายหายมา มายหาย คนตังหลายได้ฮู้ย่อมกล่าวอู้เตียนขวัญ ยามผายผันเตียวต้องไปสู่ห้องแดนใด บ่มีใผใค่ผ่อเต้าปิ่น เต้าบิ่นหลังผ่อพระหนี พ่องไขว่าตี้กล่าวอู้ หื้อจาวหมู่กั๋นฟัง จี้ตวยหลังบอกเล่า บุยปากบี้ปากตั้งแต่เก๊าเถิงปาย หื้อญิงจายน้อยใหญ่ฮู้แจ้งไขว่ ขีญาคนราชาพระมาตย์บ่กึ๊ดควาดตางวาย ตัณหาหลายบอดใบ้บ่ตวยไต่ต๋ามธรรมเตียว เตียนย่อมนำตั๋วเก่าหื้อไหม้เอาเคืองกา บ่มรณากล้าพรากตี้แต๊หากก็เหมือนต๋าย ยศศักดิ์หลายตกถอย คนกล่าวถ้อยเตียนขวัญ นักปราชญ์หันดังอี้ดังจักจี้ไขจา แก่คนนานาหนุ่มเฒ่าว่าเป๋นคนเน่าบ่ต๋าย ตั๋วบ่วำวายแต๊ไส้ จื้อเน่าไขว่ตึงเมืองแลนา ตัสมาสาธโว เหตุนั้นเฮา ขอหนุ่มเฒ่าจายญิง จุ่งคะนิงกึ๊ดขวาด อย่าประมาทราชา ความประมาทนั้นนาเป๋นเก๊าตุ๊กข์โศกเศร้าหมองขี เป๋นตางบ่ดีเตียวไต่ บ่าหื้อได้วำวาย มีอบายตึงสี่ แต่เป๋นตี้ตังไป ตุ๊กข์ถนัดใจ๋ไหม้เดือด บ่ฮู้เอือดเคืองกา ส่วนความบ่ประมาทนั้นนาเป๋นเก๊า ตุ๊กข์โศกเศร้าหายสูญ เป๋นตังหนุนส่งยู้ หื้อได้อยู่เจยบานสุขสำราญโลกนี้ ต๋ายจากนี้เมืองคน ย่อมเอาต๋นเมือเกิดในตี้ผาเสริฐเกษมใจ๋ กั๋นหันใสแจ้งถี่ดังได้จี้เตสนามา จุ่งวางลาประมาท เว้นเสียขาดประมาทเสียไก๋ รีบเร็วไวสร้างไว้ ยังประโยชนะน้อยใหญ่นานา จื้อว่าบ่ราชาประมาท ตวยต๋ามโอวาทกำสอน แห่งพระจินวรปิ่นเกล้า คือพระพุทธเจ้ายอดสัพพัญญู ต๋นเป๋นครูกล่าวจี้หื้อแจ้งถี่กองธรรม ปางพระองค์ธรรม ปางพระองค์คำเป๋นเจ้า ดาจักเข้านิพพานได้จะขานกล่าวถ้อย เป๋นกำซ้อยสุดปายว่า อัปปมาเทนะสัมปาเทถะ ดังนี้ว่าต้านตังหลายจุผู้จุ่งขวาดฮู้คืนวัน อย่าปากั๋นประมาทสติขาดเสียต๋น รีบเร่รนสร้างไว้ยังประโยชน์ น้อยใหญ่นานาแลนา จุมศรัทธาหนุ่มเฒ่าจุใหญ่น้อยจายญิง ฟังแต่เก๊าเถิงปาย จุ่งจ๋ำหมายจื้อไว้ดังพระตี้ไวเตสนา ว่าความบ่ราชาประมาทเป๋นตางแก้วกล้าดตางวาย เป๋นตางพันภายไปฮอด เวียงแก้วยอดเนรปาน สุขสำราญจื้นจ้อย บ่ต่ำก้อยเคืองกา ส่วนความราชาประมาท บ่กึ๊ดขวาดต๋ามธรรม เป๋นตางนำส่งยู้ หื้อได้มูบมูวำวาย ผู้มีสติ ความกึ๊ดขวาดบ่ประมาทราชา แม่นมรณากล้าพราก ก็ดั่งจักจากต๋ายไป ส่วนคนใดหนุ่มเฒ่าบ่กึ๊ดเล่ากองดี แม่นจีวิตนี้ตั้งอยู่ก็ดั่งมูบมูเมือมอน แลนา นิทธิตัง ขีญาสังวรรณนาวิเศษ จาฮ้องเหตุธรรมเตสนา เรื่องต๋ายบ่เน่า เน่าบ่ต๋ายก็บังคม สมเร็จเสด็จเสียเต้าอี้ก่อนแล ท่านญาติโยมสาธุชน ท่านผู้ฟังทุกท่าน น้ำธรรมกำสอนจากก๋านเตสนาธรรมในวันศีลวันพระ เรื่องต๋ายบ่เน่า เน่าบ่ต๋าย อันนี้ก็เป๋นเรื่องตี้เฮาต้านตังหลาย ก็นำไปพิจารณาปรับใจ๊ หื้อเฮาต้านตังหลาย เป๋นตั๋วเอง เข้าใจ๋ตั๋วเอง ฮู้แจ้งแทงตลอดในสัจธรรมกำสอนแล้ว บัณฑิตผู้ฮู้ต้านกล่าวเอาไว้ว่า สัตว์ในโลก๋าเกิดมาบ่แคล้ว สังขารแก่แล้วมันตึงบ่ไหว เปลี่ยนไปเตื้อนิด จีวิตจิตใจ๋เนื้อตั๋วคิงใบ ผ่อในเหี่ยวด้าน จักเยียะก๋านหยัง ก๋านหลวงก๋านบ้าน เป๋นตี้รำคาญเมื่อยล้า ปวดตั๋วฟางต๋า สมองสั่งจ๊า สั้นเตื้อเหมือนบ้าปาลา เอาของไว้ปู๊น จ๋นเตียวเซาะหา ว่าเมื่อตะวาเอามาไว้นี่ อันมนุษย์คนเฮาเป๋นเอาอย่างอี้ ชรามีมาจวบปบ 40 ลืมหน้า 50 ไขว้คบ ทบบวกเข้าหลงลืม เป๋นอย่างอี้แต๊ ใผบ่ต้องฝืน มานึ่งนึ่งนัง เป๋นไปอย่างอี้ อนิจจากรรมนำมาก่อนกี้ มันหากติดมาบีบคั้น อันว่าสังขารธรรมชาตินั้น มีในตั๋วหั้นเนินนาย หนุ่มแก่ก็ลุผุไปจ๋นต๋าย เปรียบเหมือนตุงไจบนก๊างเจื้อกห้อย ถูกแดดถูกฝน ลมปั๊ดเตื้อน้อย หลุดหล่นลงดินย่อยยับ หนุ่มแก่ตังหลาย ภัยเปียธิภัพ ดับธาตุสี่เสี้ยงหมดไป สัตว์โลกเฮานี้ย่อมสุดวิสัย มันจักเป๋นไปต๋ามกรรมขีดเส้น มีหมอมียาวิเศษบ่เล่น สุดจักเยียวยาแลไท้ ปางเมื่อเป๋นคนทำบุญเอาไว้ ก็เปื้อจะได้ผลดี หื้อจิตใจ๋นั้นสดใสผ่องสี ทำแต่ความดีละชั่วหื้อได้ ชั่วและดีเป๋นเหมือนเตียนไต้ ติดต๋ามตวยไปบ่ห่าง เถิงตั๋วเฮาต๋ายบ่ลายม้วยม้าง ยังมีสิ่งอั้นความดี เหลือฝากเอาไว้ในโลกโลกี๋ ว่าเฮายังมีดีไว้อวดอ้าง จักไปสวรรค์ก็ควรสรรสร้าง หนตางไปบนจั๊นฟ้า ฟั่งทำความดี อย่ารีรอจ๊า เวลาบ่ถ้าเฮานา อายุคนนั้นมันสั้นแต๊หนา บ่ฮู้เวลาวันต๋ายเน่อเจ้า ทำบุญกุศล สร้างปารมีหื้อเฒ่า อย่ารอหื้อเฒ่า หนุ่มสาวคิงเราได้พร้อม ขอโต้ษอาวอาไหว้สานอบน้อม ขอป๋งข้าวก้อมซอใย ตี้อู้ไปแล้วหลอนบ่ถูกใจ๋ จักขออภัย หอมยับเสียเต้าอี้ก่อน และนายเหย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย พิจารณาบ่อยๆ เน่อต้านตังหลาย ในบั้นป๋ายไขว่คว้าหาความสุข อย่าแบกตุ๊กข์ห่วงลูกหรือห่วงหลาน ส่งหื้อเขาเลี้ยงชีวามาเมินนาน ทั้งก๋านงานลูกตี้ดีมีเลี้ยงต๋น หากจะแอ่วตี้ไหนไปหื้อหมด ถ้าหากหมดเวรกรรมทำกุศล จ้วยสังคมจ้วยชาติประกาศต๋น อย่าขี้บ่นหรือดุด่าน่ารำคาญ ของอยากกิ๋นกิ๋นหื้ออิ่ม หาริมรส จิตรันทด ขับร้องเพลงเปล่งประสาน ดูแลใส่ใจ๋กู้ อยู่กั๋นเมินนาน เยี่ยมลูกหลานปางคาวก็เข้าที อย่าหาเรื่องเคืองขุ่นหื้อวุ่นจิต มองและคิดเชิงบวกวะสุขี สังสรรค์กั๋นเปื้อนพ่องเป๋นบางที เพียงเท่านี้สุขแต๊หนอ สว เรา ท่านตี้มีอายุ 60 เป๋น 50 ขึ้นไปเนี่ย ต้องฟังกำนี้ เอาไปพิจารณาบ่อยๆ แอ่วหาลูกหาหลาน หาความสำราญบานใจ๋ หมั่นกิ๋นหมั่นตาน หมั่นกิ๋นหมั่นตานไว้ภายภาคหน้า บ่ต้องไปรอลูกรอหลาน ขนาดเฮายังตี๋นได้ต้วงได้ เขาพ่อมมาหาละ อย่าไปรอเขาทำบุญหา 7 วันตานะญาติโยมเหย เปิ้นฮ้องว่า 7 วันเว้นดีดซ้อมดนตรี 5 วันอักขระหนีเนิ่นช้า 3 วันจากนารีเป็นอื่น วันหนึ่งเว้นล้างหน้า อับเศร้าหมองสี ญาติโยมสาธุชนตังหลาย เป๋นป้อหื้อตี้แต๊ เป๋นแม่ตี้ถูก เ ป๋นลูกตี้กตัญญู เป๋นครูบาอาจ๋ารย์ตี้มีมโนธรรมสำนึก เปิ้นบอกว่าเป๋นน้อยบ่ดีเป๋นป้ออาจ๋ารย์ เป๋นหนานบ่ดีเป๋นจ้างซอ เป๋น สอบต. บ่ดีลู่กั๋นเป๋นใหญ่ เป๋นลูกใป๊บ่ดีเถียงป้อผัวแม่ผัว เป๋นลูกเขยบ่ดีเถียงป้อเมียแม่เมีย เป๋นผัวบ่ดีไปไหนกับน้องเมีย เป๋นไอ้เสือบ่ดีเจื้อใจ๋ตำรวจ เป๋นตำรวจบ่ดีเจื้อใจ๋ไอ้ขี้ยา เป๋นป้อก๊าแม่ก๊าบ่ดีเจื้อใจ๋คนชอบแปะ เป๋นทะแนะบ่ดีเจื้อใจ๋ทนาย เป๋นหนี้หลายๆ บ่ดีฆ่าตั๋วต๋ายละหนี้ เป๋นเทพีบ่ดีเจื้อใจ๋ปี้เลี้ยงหลาย เป๋นคนต๋ายบ่ดีเป๋นศพบ่มีญาติ เป๋นพยาธิอาพาธบ่ดีเป๋นโรคเอดส์และมะเร็ง ตลอดจ๋นโควิด ถ้ากึ๊ดอะหยังมันเซ็งๆ เศร้าๆ หื้อเป๋นตั๋วของเฮาดีตี้สุด เนี่ย ญาติโยมท่านผู้ฟังตังหลาย ได้อู้เอิ้นเจริญปอนหื้อญาติโยมได้ฟังมาแล้ว เตสนาธรรมก็สมสมัยได้เวลาแล้ว ก็ขอประชาสัมพันธ์ข่าวสารงานบุญเนาะ กิ๋นตานหยาดน้ำมีหลายตี้หลายตาง วันนี้วันตี้ 19 ปอยหลวงวัดดอนหลวงวันสุดท้าย วันตี้ 23 ปอยหลวงในวังวัดวังสิงห์คำเนาะ ปี้น้องตังวังสิงห์คำ ปี้น้องตังป่าแดด ในเมืองเจียงใหม่ ใค่ปะอาตมาภาพก็ไปปะกั๋นตี้วัดวังสิงห์คำวันตี้ 23 เนาะ ตานหลวงพ่อวัดวังสิงห์คำโดยพร้อมกั๋น 26 ก็ปอยหลวงวัดหัวฝายหนองจ๊างคืน ปี้น้องตังหนองจ๊างคืนเนาะ ปะกั๋นตี้วัดหัวฝาย วันตี้ 4 ตี้ 5 เปลี่ยนผ้าครูบาเจ้าอภิชัยขาวปี วัดพระพุทธบาทผาหนาม ตำบลป่าไผ่ อำเภอลี้ วันตี้ 5 ส่งน้ำวัดบ้านปาง ครูบาเจ้าสลีวิจัย ปอยหลวงวัดหมู่เปิ้ง ตำบลเหมืองจี้ เมืองละปูน 5 มีนา ปอยหลวง งานประชุมเพลิงศพหลวงพ่อสมจักรวาโร อดีตเจ้าอาวาสวัดปวงสนุก สันป่าตอง ตำบลบ้านก๋าง วันตี้ 6 มีนา ปอยหลวง ส่งน้ำวัดป่ารกฟ้า วัดห้วยกานก็คงจะมีเนาะ วันตี้ 2 มีนา ปอยหลวงวัดเหล่าเป้า ท่านอาจ๋ารย์สุรศรี ญาณาสโยเนาะ ดอยหล่อ วันตี้ 2 3 4 ก็เปิ้นจะตัดลูกนิมิตตวยเนาะ 17 18 19 ปอยหลวงวัดต้นเผิ้ง เวียงหนองล่อง 3 4 5 ปอยหลวงวัดหนองเงือกนะ เมืองละปูนเฮาเนี่ย ป่าซางเฮาเนี่ยเนาะ วันตี้ 20 วันพูกนี้พระราชทานเพลิงศพ ท่านพระครูสุทธิธรรมจารี อดีตเจ้าอาวาสวัดป่าจี้ ตุ้งสะโตก อำเภอสันป่าตอง 89 ปี๋ 67 วรรษาเนาะ 4 มีนา ประชุมเพลิงท่านพระใบฎีกาสุเทพ เขมนิวุตโต อดีตเจ้าอาวาสวัดแม่หาด อำเภอบ้านธินะ ตำบลห้วยยาบ อำเภอบ้านธิเนาะ ปี้น้องแม่หาดตังหลายเนาะ ไปกิ๋นไปตานกั๋นหลงกั๋นหลายเนาะ ปี้น้องจาวลื้อจาวยองตังหลายเนาะ 5 มีนา พระราชทานเพลิงศพท่านพระครูสิทธิธรรมทัต อดีตเจ้าอาวาสวัดขัวมุง ตำบลแม่แฝกใหม่ อำเภอสันทราย หลังเจดีย์แม่ครัวเนาะ ไปกิ๋นไปตานกั๋น อันนี้ก็ท่านมรณภาพเมื่อปี๋ตี้แล้ว 5 มีนา พระราชทานเพลิงศพท่านพระครูวิรุณธรรมกิจ อดีตเจ้าคณะตำบลบ้านแป้น อดีตเจ้าอาวาสวัดบ้านเส้ง ตำบลบ้านแป้น อำเภอเมืองละปูน วันตี้ 5 มีนาเนี่ย ประชุมเพลิงหลวงพ่อสมจักรวาโรนะ อดีตเจ้าอาวาสวัดปวงสนุก วันตี้ 12 มีนา พระราชทานเพลิงศพท่านพระครูวรธรรมวิรัตน์ อดีตเจ้าอาวาสวัดโสภณาราม อำเภอแม่ริมเนาะ ตุ๊ลุงคำมูล ตุ๊จก ลูกศิษย์ครูบาทอง วัดโสภณาราม ตุ๊ลุงทอง 12 เสียงเนาะ 12 มีนา พระราชทานเพลิงศพท่านพระครูประภัสรัตนโชติ อดีตเจ้าคณะตำบลแม่ซึก แม่นาจร อำเภอแม่แจ่ม วัดแม่วากนะ อำเภอแม่แจ่มเนาะ 26 มีนา พระราชทานเพลิงศพหลวงพ่อท่านพระครูสุนทรพรหมคุณ อดีตตี้ปรึกษาเจ้าคณะอำเภอจอมตอง อดีตเจ้าอาวาสวัดน้ำตกแม่กลางเนาะ น้ำตกแม่กลาง มีโอกาสก็ไปกิ๋นไปตานเนาะ วัดจ๊างก๊ำก็ขอประชาสัมพันธ์ ปอยหลวงวัดห้วยเกียงเนาะ ปอยหลวงวัดห้วยเกียง ตำบลแม่วิน อำเภอแม่วาง ในท่านพระอาจารย์ทรงวุฒินะ อันนี้ก็จะได้ไปฮอม นอนแฮมแก่มื้อ กิ๋นข้าว นอนแฮมแก่มื้อ เปิ้นฮ้องว่าถล่มวัดห้วยเกียงเนาะ 17 16 17 เนาะ หรือ 17 18 เนี่ย 16 17 18 เนี่ยนะ มันก็คงจะถูกวันเน่อเนาะ อันนี้ก็แจ้งหื้อญาติโยมได้ทราบเน่อ จะมีก๋านมังคละพิเศษหลายๆ อย่าง ละวัดจ๊างก๊ำจึงร่วมทำบุญเป๋นเจ้าภาพโรงเย็นและราชรถ ซึ่งจะได้ใส่สรีระร่างคนตี้ล้มหายต๋ายจากต๋ามกาลสมัย วันเกิดเฮามีคนละวัน วันต๋ายเฮามีตวยกั๋นตึงวันน่ะ วันใดตี้บ่หายใจ๋ก็คือวันตี้ต๋าย เหมือนกั๋นหมดญาติโยม ถ้าเฮาประมาทก็ต๋ายโวย ถ้าเฮาบ่ประมาทก็ต๋ายจ๊าเนี่ยญาติโยม จึงปรารภเหตุจะได้จัดซื้อโรงเย็นและบรรจุในรถ พอดีรถมีสองคัน เอาน้องแดงคือรถคันสีแดงเนี่ยเปลี่ยนสภาพเป๋นรถตางตัดหญ้าหื้องัวหื้อควาย บ่าเดี่ยวมันมีละก็เลยเอาเปลี่ยนรถเป๋นใส่ราชรถ ประดับประดาตกแต่งเนี่ย ศาลาหรือช่างเปิ้นก็จะเอาร่วมหกเจ็ดหมื่นเหมือนกั๋น เพราะมีหลังคาโครงเหล็ก เปิ้นฮ้องว่าปราสาทหลังเปียง ได้ปรารภมา เถิงสองรายก๋านนี้ประมาณ 150,000 กว่าบาทเนาะ 100,000 โรงนี่ก็ใหญ่หน้อย เพราะว่าเฮาจะบ่หื้อเอาลงรถ เอาขึ้นรถละ เพราะว่ามันจะชำรุดเนี่ย ก็เลยจะเอาใส่ในรถเลย 17 18 มีนาเนี่ย ปอยหลวงวัดห้วยเกียงนะ เจ้าตั๋วเปิ้นรายงานมาละ ไหว้สาขอบคุณเน่อ จะได้ประชาสัมพันธ์ทุกวัน มีข่าวสารงานบุญญาติโยมเจียงใหม่ละปูน รัศมี 104 เถิงไหนก็จ้วยประชาสัมพันธ์เน่อ อาตมาภาพเกล้ากระผมก็ได้บุญเหมือนกั๋น เงินคำปันล้านแสนล้านเนี่ย ซื้อบุญบ่จะหาได้ ต้องทำเอง บุญคือความดี อยากมีต้องทำด้วยนะ เพราะฉะนั้น 13 เมษาจะได้ทอดผ้าป่า 650 ก๋องบุญ ก๋องบุญละ 200 บาท เพื่อจะได้จัดซื้อโรงเย็นจ๋ำนวน 70,000 กว่าบาท แล้วก็ราชรถตี้จะได้ปรับเอามาใจ๊ก่อสร้างห้าง ใจ๊ลากศพคนไปป่าเหี้ยวนะญาติโยมเนาะ เพราะบ้านหลังสุดท้าย บ่ต้องไปกั๋วต๋ายแล้ว มันตึงต๋ายเหมือนกั๋นหมดนะญาติโยม พระพุทธเจ้ายังปรินิพพาน สาวกก็นิพพาน ตุ๊เจ้านี่มรณะโล ญาติโยมนี่เถิงแก่กรรมโล มันจะเหมือนกั๋นนะ ญาติโยมเถิงแก่ความต๋าย มะตะ มรณะเนาะ ตุ๊เจ้านี่มรณภาพนะ อันนี้ก็แจ้งหื้อญาติโยมได้ฟังเนาะ มีโอกาสก็ร่วมกั๋น 650 ก๋องบุญ ก๋องบุญละ 200 บาท จ้วยกั๋นคนละเล็กคนละน้อย ต้องก๋าน 650 ท่าน คนละน้อยสองน้อยเลย ท่านเศรษฐีใจ๋บุญ นายทุนใจ๋ดี บัดนี้ท่านมีเงินเป๋นแสนเป๋นล้าน ท่านล้มหายต๋ายจาก คนอยู่ตังหลังก็ลู่กั๋นเหีย แก้วมาลูนเขาบ่ใจ้หากั๋วนะ เขากั๋วแก้วมาแซงปู้นญาติโยม สตางค์สี่ซ้า 50,000 สี่ซ้า 500,000 บางเตื้อมีไว้ในธนาคาร เมื่อยังมีจีวิตก็มีก้า ล้มหายต๋ายจากก็หมดก้านะ เพราะฉะนั้นเกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ เพราะฉะนั้นจึงน้อมเอิ้นเจริญปอนเนาะ ร่วมกั๋นสร้างโรงเย็นและราชรถ เพื่อจะได้ใส่สรีระร่างสังขาร คนตี้ล้มหายต๋ายจาก ประจ๋ำวัดจ๊างก๊ำ เพราะศรัทธาญาติโยมมันบ่แน่ บางเตื้อบางครั้งก็เป๋นก๋านสะเดาะเคราะห์เลาะนามสำหรับตั๋วเฮานั่นแหละ ก็หมายมีเจ้าภาพเจ้าศรัทธาร่วมกั๋นมาก็หลายท่าน ประกาศประชาสัมพันธ์ไปหลายวัน เป๋นต้นว่าคุณโยมสมจิต บำรุงกิจ เจียงใหม่ ร่วมทำบุญอุทิศไปหาคุณโยมมนตรี บำรุงกิจ 1,000 บาท โยมแม่เรนู ชัยวงศ์ บ้านร้อง สารภี 200 บาท แม่ข่ายแก้ว คำสอน นส.สุดารัตน์ คำสอน สองแม่ลูก 200 บาท นึ่งก๋อง ครอบครัวคุณโยมพัชรินทร์ สุคันโท ขายผลไม้ตลาด ป.1700 เจียงใหม่ 300 บาท ครอบครัวคุณโยมพรรษา แก้วโฮ่ แม่จ้อง ดอยสะเก็ด สองก๋องบุญ 400 บาท แม่ขวัญเมือง หลังวัดช่างเคี่ยน 200 บาท โยมแม่เกสร ชัยวุฒิ 300 บาท แม่อุสา อินตา หานแก้ว หางดง 200 บาท แม่สุพรรณา อีมัง ตะกี้เปิ้นโทรมาบ่ได้ฮับเนาะ เพราะจัดรายก๋านอยู่ 200 บาท โยมแม่ลำดวน สุมณะ 200 บาท แม่นงคราญ ปิยะเกษม เจียงใหม่ 400 บาท อันนี้รายจื้อรายนามท่านตี้ร่วมบุญ คนละเล็กคนละน้อย นึ่งบุญนึ่งบารมี สองบุญก็สองบารมี ตี้ท่านตังหลายสามารถร่วมด้วยช่วยกั๋น ร่วมด้วยช่วยกั๋นคนละเล็กคนละน้อยเนาะ จองไว้ก็ได้ ทำบุญหยาดน้ำ กิ๋นตานหลวงหลาย จักได้สบาย เกิดสุขไปหน้า ข้าวตอกบานกิ๋นตานเถิง ดอกไม้บานกิ๋นตานม่วน ทำบุญ เกิดมาตึงเตื้อก็ทำสิ่งตี้ดี ถ้าญาติโยมเฮาจะได้สบาย ครั้งนึ่งในจีวิต ได้สร้างบุญสร้างบารมี เปิ้นสร้างเมรุ เฮาก็ไปจ้วยเปิ้นสร้าง เงินหมื่นเฮาบ่มี เฮามีเงินปัน เฮาจะทำบุญตึงปันมันก็บ่ไหว ก็ทำบุญเหีย 100 สมัยนี้เปิ้นตึงบอกเอาไว้อย่างแน่ชัดว่า แบงก์หม่นไปเมืองนอก แบงก์ม่วงไปห้าง แบงก์แดงไปกาดนัด เขียวฟ้าชัดๆ ตึงเข้าวัดเข้าวานะ แบงก์หม่นไปเมืองนอก แบงก์ม่วงไปห้าง แบงก์แดงไปกาดนัด เขียวฟ้าชัดๆ เข้าวัดเข้าวา เท็จจริงแค่ไหน ค่ำคืนของวันนี้ อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท อู้เอิ้นเจริญปอนหื้อต้านตังหลาย ได้ฟังแล้วกึ๊ดใจ๋ได้ใคว่ใจ๋เถิง แปลกใจ๋เติงก็โทรศัพท์ทักทายกั๋นเข้ามาได้เน่อ แถม 2 นาทีเนาะ ก็คงจะบ่มีใผโทรละ ตุ๊กข์จ๋นมั่งมี คนดีคนฮ้าย ก็ต้องมอดไหม้เป๋นดิน แม้แต่องค์พระพุทธทรงศีลใส ยังม้วยจีวินนอนต๋ายคว่ำหน้า จะเอาอะหยังป้อลุงแม่ป้า แผ่นพระสุธายังม้าง บ่าหินบ่าผาก้อนเต้าหัวจ๊าง ยังฮู้แตกม้างบิ่นได้ ฮี้หาไปเต๊อะ บ่ต้องไปขอย เงินเต้ากองดอย เอาไปตวยตึงบ่ได้ เอาไปตวยตึงบ่ได้ เจริญปอนโยมแม่ป่าไม้แดง แม่ไหว้สาเจ้า ท่านอาจารย์ เจ้า ท่าน วันพูกแม่จะไปโอนหื้อ 200 นะเจ้า เจ้า แม่หยังก่อเนี่ย แม่หยังก่อเนี่ย แม่ศรีพันธ์ ตาแก้วเจ้า แม่ศรีพันธ์เนาะ เจ้า ก็น้องหมานำโชคไปตวยได้ก่อเจ้า แม่ศรีพันธ์เนาะ เจ้า วันพูกแม่จะโอนเข้าไปเจ้า เจ้า ได้เลย โมทนาเน่อเจ้า เจ้า พอดีวันนี้สองสามวันนี้แม่เมาไปงานศพหลวงพ่อวัดแม่จ้อง แม่ก็เลยบ่ได้จัดการ แม่ก็เลยโทรหาอาจารย์อันนี้ ระหว่างวันพูกแม่จะโอนไปหื้อเจ้า เจ้า โมทนาเน่อ หมดเวลาแล้วเจ้า สาธุ สาธุ อนุโมทนา อ่ะ รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา สะทาโสตถี ภะวันตุโว อายุ วัณโณ สุขัง พะลัง ขอเจริญปอน การเกิดเป็นทุกข์ เหตุทำให้เกิดทุกข์ ช่องทางดับทุกข์ นั้นคืออุเบกขา อริยสัจสี่ รวมความได้ถึงปัญญา ส่องฉายบัญชา ในภาวะจิตใน โลกิยธรรม โลกุตตรธรรม จุดเชื่อมที่นำ เจริญสมาธิใจ โคตรภูญาณ เชี่ยวชาญมั่นคงสดใส ปัจจัตตังใช้ อธิบายถ่ายทอดให้เห็น โคตรภูญาณ สิ่งที่พระองค์ทรงรู้ แต่ไอน์สไตน์ไม่รู้เหมือนมองไม่เป็น วิทยาศาสตร์ไม่อาจพิสูจน์ประเด็น พระองค์ทรงเห็น เพราะอยู่ในญาณชั้นสูง รู้แจ้งแจ่มชัด การเปลี่ยนแปลงยิ่งนัก กฎพระไตรลักษณ์ ชักนำใจปรับปรุง กายนอกกายใน แยกได้ปัญญาจะรุ่ง มรรคญาณเรืองรุ่ง เข้าเขตโสดาบัน ตาย ไม่รู้เหมือนมองไม่เป็น วิทยาศาสตร์ไม่อาจพิสูจน์ประเด็น พระองค์ทรงเห็น เพราะอยู่ในญาณชั้นสูง รู้แจ้งแจ่มชัด การเปลี่ยนแปลงยิ่งนัก กฎพระไตรลักษณ์ ชักนำใจปรับปรุง กายนอกกายใน แยกได้ปัญญาจะรุ่ง มรรคญาณเรืองรุ่ง เข้าเขตโสดาบัน ฐิติญาณัง ฐิติภูตัง ฐิติธัมมัง ขอเชิญท่านฟังในทรัพย์แท้สามประการ ประการที่หนึ่ง ฐิติญาณังเป็นฐาน ปัญญาเบ่งบาน จิตมุ่งรู้แจ้งสดใส ฐิติภูตังบอกต่อให้ฟังประการที่สอง รู้เห็นเรื่องรอง จิตพ้นจำกัดเงื่อนไข มุมมองทุกสิ่ง รู้แจ้งความจริงแบบใหม่ ธรรมจักรชุบใจ ไม่มีสิ่งใดเข้าบัง ประการที่สาม ทรัพย์นี้งดงามนักหนา พระท่านบอกว่าก็คือฐิติธัมมัง ธรรมเดิมที่แท้ พ้นจากสังขารธรรม จิตว่างเลิศล้ำ หรือสุญญตานิพพาน ฐิติญาณัง ฐิติภูตัง ฐิติธัมมัง พระธรรมปลูกฝัง ชาวพุทธรู้เห็นประสาน อานาปานสติ จิตรู้จิตตื่นเบิกบาน ทรัพย์สามประการ ควรมีติดตัวทุกคน ประการที่สาม ทรัพย์นี้งดงามนักหนา พระท่านบอกว่าก็คือฐิติธัมมัง ธรรมเดิมที่แท้ พ้นจากสังขารธรรม จิตว่างเลิศล้ำ หรือสุญญตานิพพาน ฐิติญาณัง ฐิติภูตัง ฐิติธัมมัง พระธรรมปลูกฝัง ชาวพุทธรู้เห็นประสาน อานาปานสติ จิตรู้จิตตื่นเบิกบาน ทรัพย์สามประการ